仲卿，你看这孔雀图，孔雀图，已经织补好了。 织补好了。 所用之心，皆是为妻妻子。 老子，仲卿对不起你，仲卿对不起你。 老子是多余的心。 好老子。 兰子。兰子，自从与你分别之后，我时时刻刻、朝朝暮暮，劝说娘亲接你回家。无奈娘亲不肯松口，还说…… 说什么？哎呀，婆母到底说了什么？ 说乔家门中有你无他。 与我无他。 兰子，母亲年事已高，我若强行争执，闹出个好歹来，你我夫妻越发的做不成了。兰子，你再等。 明日太守府就要来迎娶了呀。 这便如何是好？这便如何是好啊？天哪！天哪！ 仲卿，我听说婆母已替你托亲媒人，要为你设好亲家之女。倒是那女子温柔贤惠，人我百配。 仲卿在世，不为他人之夫。 你待怎讲？ 仲卿在世，不为他人之夫。 仲卿。兰子虽死，不为他人之妻。仲卿，兄长胁迫，母亲哀泣。明日寅时三刻，去太守府衙车马来迎。望你急转家门，禀告婆母，好言相劝。倘使婆母回心转意，你休得快马加鞭，接我回去。 好。 仲卿，兰子等你到，等着我。 父亲。这孔雀图，你带上，记住，兰芝生生世世都在你的身边。从今，你莫要掉头而去。 我怎敢倒退而出？ 若回去再看父郎一眼。 我怎又看见片刻？ 父郎无忘今日之梦。 从今决不忘今日之梦。 孔雀东南飞，雾里徘徊。同是被逼迫，君儿且一双。生死分道去，相约在黄泉。生生世世，宗亲，宗亲！孔雀东南飞，雾里一徘徊。还我吹芦须，引我锦缎行。庭上剪窗响，花儿湿兮兮。举身持刀出，泪落，泪落湿。待我再来，待我复来。想当年，双翠楼下为儿女，粉饰梳妆娇侍亲。还是不肯成全心，针针线线怎得经？从前光景似重生，哎呀，现如今却好似山盟海誓最难践。今生定是我的幸福。明日你若不来，这今生么，便是我的炼狱，是我炼狱。娇郎啊，今日之梦两心知，我与你双孔雀，便在那冥冥苍穹不离不弃，交情意，双双对对东南飞。这计么本当放在此处，用着方便，看着舒心。想我焦氏，年少守寡，拉扯一双儿女辛苦成人，谁料媳妇进门，这计么亏了她，寿席么亏了她，便是我那心头之肉宗亲也亏了她，言得不恼，岂可容得？听说今日若有事，那刘兰芝就要再嫁。哎呀，孩儿啊，这下你总该将她放了吧。母亲。哎呀，孩儿，你就应允孩儿，接兰芝回家吧。孩儿啊，男儿膝下有黄金，怎可为一女子哀求至此？母亲，兰芝与儿3年夫妻，情深意笃。人生百年，区区3载，何必挂齿？兰芝温柔贤良，知书达理。这等人品随处可见，何足为奇？母亲，兰芝纵有千般不是，到底是孩儿的结发之妻呀。仲卿！她进门3年，不声不响，你若再许，莫非要将家绝后不成？母亲不允，孩儿便跪死在此。好，待为娘与你同归。母亲，母亲，今日你休了刘氏，明日杀来了张氏、王氏、李氏，母亲，你又当怎样？母亲，孩儿岂可做了无情之人？你若多情，便是负义。母亲，孩儿方才言过重点，晚风瑟瑟，寒意萧萧，残枝败叶，落了满园。母亲年迈之时，往后还请多多自重。孩儿啊，母亲在上，受孩儿一拜。仲卿，仲卿，仲卿。母亲珍重。孩儿拜别。我儿言语十分古怪，莫非他竟要丢下为娘与那刘兰芝私奔？么？待我将它收在园中。母亲，休要锁了园门。我死去没人丧礼，再设一门好亲。母亲开门！母亲，母亲，母亲开门！ 娇娇。哥哥，快，快去将篮子双双回来。 不，我哪里也不去。 过了午时三刻，她就不是我娇娇的嫂嫂了。 不会的。娇娇。 哥哥。 好妹妹，我娇宠你一生一世，都是你哥哥。可嫂嫂，他刘兰芝一生一世都是你嫂嫂。 哥哥，哥哥，快走，快走。 你先出去吧。 哥哥， 先出去吧。 哥哥，你刚才还说开门，开门的呢？ 刚才我叫的是母亲开门，而今之门，既非母亲所开， 那又怎么样？ 那就不必了，不必了。 哥哥，这是怎么了？待我告诉母亲去。 我哪也不去，哪里也不去了。娇宠妻，百花城，平时只想我也做。见红日西沉，想是又是错过了。兰芝，兰芝，兰芝亲呀，相思客，你在窗前杏花照。定将年头细细描，当年我们与我怎么就到了三更天了？黄昏时分得嗖那连天。家，也是这般急急匆匆，不